สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันยามแลง กินข้าวแลงหรือยังคะพี่น้อง ได้หยังกินข้าวแลงแซ่บๆ เด้อค่ะเด้อ คลิปนี้สิเว้าเกี่ยวกับอีหล่าอุ๋งอิ๋ง เกี่ยวกับพ่อกานต์ชัยพี่น้อง ซึ่งบอกได้เลยว่าแคปชั่นนี้เนี่ย แคปชั่นที่พ่อกานต์ชัยโพสต์แคปชั่นนี้ สยบทุกดราม่าพี่น้อง ดราม่าหยังว่าซั่น ถ้าดราม่าเกี่ยวกับพ่อกานต์ชัย ช่วงนี้ก็สิเป็นประมาณว่า พ่อกานต์ชัยเปลี่ยนไป เพิ่นว่านะคะ พ่อกานต์ชัยเปลี่ยนไป จั่งซั่นจั่งซี้ บ่ฮักอีหล่าแล้วบ่ เป็นหยังคือบ่ถ่ายคลิปอีหล่าช่วงนี้ โน่นนั่นนี่ ทั้งๆ ที่ก็ฮู้คำตอบอยู่เด้พี่น้อง ฮู้คำตอบอยู่ว่าซุมื้อนี้โดยหน้าที่เพิ่น จากแต่กี้แต่ก่อนก็คือเป็นหมอลำ แม่นบ่ เป็นบุคลากรของสาวน้อยเพชรบ้านแพงนี่ล่ะ เป็นหมอลำ เมื่อบ่ได้ลำพี่น้องคะ ก็เป็นยูทูบเบอร์ในวงนั่นล่ะ ยังทำหน้าที่ถ่ายคลิป เวลาว่างหลายก็ได้ถ่ายอีหล่าอุ๋งอิ๋ง ถ้าได้ไปกับอีหล่าอุ๋งอิ๋ง ก็ได้ถ่ายอีหล่าอุ๋งอิ๋ง มาเล่นอยู่บ้านหลายมื้อ ก็ได้ถ่ายหลายแหน่ ประมาณนี้นะคะ ได้พ้อกันอยู่โน่นอยู่หั้นอยู่นี่ ลาวก็สิถ่ายสารพัดอย่างที่ลาวถ่าย มื้อหนึ่ง 30 40 คลิปพี่น้อง ด้วยคำว่าบุคลากรของสาวน้อยเพชรบ้านแพง มื้อนี้นะคะ มื้อนี้ภารกิจหน้าที่ก็คือหัวหน้าวงสาวน้อยลำเพลินโชว์พี่น้อง หัวหน้าวงสาวน้อยลำเพลินโชว์ ลาวเฮ็ดหยังแหน่ล่ะว่าซั่น ก็ดูแลสาวน้อยลำเพลินโชว์พี่น้อง เฮ็ดจั่งใดสิดัน สิปั้น สิส่งเสริมให้สาวน้อยลำเพลินโชว์เป็นที่ฮู้จักของผู้คน ถ่ายคลิปซั้นแหล้วพี่น้อง โปรโมทโน่นนั่นนี่ มีหยังถ่ายเข้าไปนะ แล้วก็ผู้ใดอยู่ใกล้ ผู้ใดคือ แล้วก็ส่งเสริม แล้วก็ถ่ายคลิป ส่วนบุญนำพาวาสนาสิส่งให้ผู้ใดประสบความสำเร็จ หรือว่าเป็นที่ฮู้จัก นั่นเป็นเรื่องของบุญวาสนา แล้วแต่นะ แล้วแต่ความสามารถของผู้นั้น แต่ว่าพ่อกานต์ชัยลาวก็มีหน้าที่ถ่ายของลาวประมาณนี้นะ เว้าจักเทื่อลาวก็จะเว้าอยู่ประมาณนี้เนาะ ส่วนเรื่องอีหล่าอุ๋งอิ๋งพี่น้อง ถ้าแต่กี้แต่ก่อนเด้อ เว้าอีหลีเนี่ย ตั้งแต่สาวน้ำยืนได้ฮู้จักอ้ายลาว อ้ายลาวนี่คือคนต้อนรับคนแรกๆ นะคะ ที่สาวน้ำยืนมีโอกาสได้นั่งนำ ได้นั่งคุยนำ พื้นที่ในเต็นท์ลาวว่าซั่นเถาะ ลาวสิเอิ้นเขามานั่งเล่นนำตลอดนะคะ มานั่งพี้ มานั่งพี้ เจ้ามานั่งพี้ แล้วลาวสิเว้าตลอดเลยว่า การที่ลาวส่งเสริมอีหล่าอุ๋งอิ๋งเนี่ย การที่ลาวฮักอีหล่าอุ๋งอิ๋งนะ คือลาวบอกเลยว่าความรู้สึกของลาวนี่ ยกอีหล่าอุ๋งอิ๋งนี่ยกไว้เลย ฮอดมื้อนี้เนี่ย คือยกไว้ ถ้าบ้านเฮานี่เอิ้นว่ายกขึ้นหิ้งไว้เลย แม่นบ่ ยกขึ้นหิ้งไว้เลย เพราะว่าลาวบอกไว้เลยว่า สิ่งต่างๆ ที่ลาวได้ในมื้อนี้เนี่ย มาจากอีหล่าอุ๋งอิ๋งเกือบทั้งนั้นเลยนะคะ บ่ว่าจะเป็นทรัพย์สินเงินทอง บ้าน รถ ที่ดินนะคะพี่น้อง แม่นบ่คะ มาจากคนนี้ แล้วลาวเอ็นดูตั้งแต่แรกๆ ลาวก็เว้า ลาวเอ็นดูอีหล่าตั้งแต่มื้อบ่ทันมีหยัง จนฮอดมื้อนี้ประสบความสำเร็จอย่างยิ่งใหญ่ คือลาวนี่ ความรู้สึกต่ออีหล่าอุ๋งอิ๋งนี่ยกไว้ ลาวยังเคยเว้าเลยว่า ลางเทื่อยังคิดเลยว่า อนาคตบั้นปลายน่ะ ลาวอาจสิซื้อที่อยู่ติดๆ กันกับอีหล่าอุ๋งอิ๋ง แล้วไปสร้างบ้านอยู่ติดกัน เพราะว่าลาวบอกว่าลาวเสมือนแบบคือจั่งเป็นบริวารเนี่ย เป็นบริวารของอีหล่าอุ๋งอิ๋ง นี่ลาวเว้าสัมภาษณ์ ให้สัมภาษณ์กับสาวน้ำยืนเลยนะ ลาวเคยเว้า แต่คลิปมันโดนไปแล้ว มันโดนมาแล้วพี่น้อง อาจจะหาบ่เห็น หรือว่าลองค้นหาเบิ่งก็ได้ ประมาณสาวน้ำยืนกับพ่อกานต์ชัยประมาณนี้ สัมภาษณ์พ่อกานต์ชัยหรืออีหยังจั่งซี้นะ เรื่องอีหล่าอุ๋งอิ๋งเนี่ย คือลาวเว้าขนาดนั้นพี่น้อง บัดนี้พอมีดราม่าโน่นนั่นนี่ อ้ายลาวก็จะยิ้มๆ หัวๆ เนาะ ลาวก็แบบสไตล์ลาวนะ คือลาวบ่ซีเรียสนะ ผู้ใดอยากว่าหยังก็ว่าโลด ผู้ใดอยากเว้าหยังก็เว้าโลด ข้อยบ่สนเด้ ข้อยบ่หัวซาเด้ ประมาณนี้ คือยามเห็นกันลาวก็สิเว้าจั่งซี้ ข้อยบ่สน ข้อยบ่หัวซาเด้ ข้อยฮู้อยู่ว่าข้อยเฮ็ดหยัง ข้อยฮู้อยู่ว่าข้อยเฮ็ดหยัง กับอีหล่าเนี่ย ลาวบอกว่าลาวยกไว้แล้ว ลาวยกไว้แล้ว ลาวบ่แตะของลาว คือลาวฮักของลาว ลาวยกไว้แล้ว จั่งซี้นะคะพี่น้อง นี่คือคำที่ลาวเคยเว้ากับสาวน้ำยืนนะ บัดตานี้มาเบิ่งแคปชั่นนี้นะคะพี่น้อง บอกได้เลยว่าสยบทุกดราม่า นี่ พ่อกานต์ชัยลาวโพสต์นะคะ ธนดล เครือโสมนี่เนาะ รู้สึกเป็นที่รักนี่ ที่สวนสาธารณะอ่างเลิ่งซิ่วนะคะ อ่างเลิ่งซิ่ว ตำบลบัวขาว อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์ อ้ายลาวโพสต์ขึ้นมาว่า สำหรับลูกสาวแล้ว ล้านความรู้สึกครับ ใส่หัวใจไว้สามดวง สำหรับลูกสาวแล้ว ล้านความรู้สึกครับ แล้วบัดตานี้มาเบิ่งรูปพี่น้อง แค่รูปเดียวนั่น ล้านความรู้สึก ล้านความหมาย อยู่ในรูปนี้ คือเป็นรูปที่ลาวกอดอีหล่าอุ๋งอิ๋งนะคะ กอดอีหล่าอุ๋งอิ๋งไว้ในอ้อมกอดพี่น้อง แต่บ่ได้มีแค่รูปเดียวพี่น้อง มีหลายรูป สามสี่รูปเลยทีเดียวนะคะ แล้วลาวก็เอาเงินให้อีหล่าอุ๋งอิ๋งเนาะ ชูสองนิ้วเลย สู้ๆ นะคะ พ่อกานต์ชัยลาวชูสองนิ้วสู้ๆ นั่นละ นี่ละ นี่ละ รูปที่พี่น้องเห็นนี่ละพี่น้อง ก็เลยบอกได้เลยว่านี่ละพี่น้อง บางเทื่อเนาะ การที่คนคอมเมนต์นะพี่น้อง จักเขาเป็นไผ จักหวังดีหวังร้าย จักอีหยังจั่งใด มันมีทุกรูปแบบพี่น้อง คนฮักก็มี คนซังก็หลาย คือว่าเนาะ เป็นธรรมดา คนฮักท่อผืนหนัง คนซังท่อผืนเสื่อ ลางเทื่อก็มีความรู้สึกว่าอยากคิดจั่งซั้นอยู่พี่น้อง สาวน้ำเย็นก็เจอพี่น้อง เป็นหยังคือบ่ไปถ่ายอีหล่า เป็นหยังคือบ่ฮักลูกสาวแล้วบ่ อันโน่นอันนี้ พี่น้องคะ อย่าคาดคั้นเอาอีหยังกับสาวน้ำเย็น ถ้าสาวน้ำเย็นบอกในสิ่งที่เหตุผล ถ้าบอกพี่น้องไปว่าบ่มีเงิน พี่น้องสิเชื่อบ่ แม่นบ่ล่ะ เพราะฉะนั้นจะคาดเอาหยัง จะคาดคั้นเอาหยังกับเฮา เฮากะฮักของเฮา แต่เป็นหยังเฮาคือไปบ่ได้ บางเทื่อสาวน้ำเย็นบอกว่า ขอสงวนไว้เป็นสิทธิส่วนบุคคล บ่สามารถที่จะอยากจะบอก คือบ่อยากจะบอกผู้ใดจั่งซี้ แต่พี่น้องก็ขยันขยอ จักสิขยันขยอเอาอีหยังอะนะ คือพี่น้องสิรับได้บ่ การที่ขยันขยอออกไปแล้วเกิดสาวน้ำเย็นบอกออกไปเหตุผลที่สาวน้ำเย็นไปบ่ได้ สาวน้ำเย็นบอกว่าเป็นเรื่องส่วนตัว แต่ถ้าเกิดบอกออกไป มันก็จะมีทั้งคนหวังดี และคนที่ คือบางคนอาจสิคิดเหลือโตน บางคนอาจสิคิดสมน้ำหน้าก็ได้ แม่นบ่ เพราะฉะนั้น สิ่งที่สาวน้ำเย็นบ่สามารถบอกออกไปได้ สาวน้ำเย็นบอกว่า ขออนุญาตเป็นเรื่องส่วนตัวนะ บ่ได้ไปเพราะอีหยัง บ่ได้เกี่ยวกับทางวง บ่ได้เกี่ยวกับอีหล่าอุ๋งอิ๋ง แต่เกี่ยวกับเจ้าของเนี่ย แต่ก็ยังมีหลายคนแม่นบ่ มาขยันขยอ อยากให้เว้าออกไป เพื่อหยังล่ะพี่น้อง ถ้าเกิดสาวน้ำเย็นเว้าออกไป มันเป็นผลดีต่อไผ มันอาจจะเป็นผลดีกับบางคนแค่นั้น แต่มันอาจจะเป็นผลบ่ดี หรือว่าผลดีกับสาวน้ำเย็นก็ได้จั่งซี้ อาจสิมีคนฮักคนซัง เขาก็จะคิดต่างกัน คนฮักก็อาจจะฮักเหลือโตนสงสาร แต่ถ้าคนซังเขาอาจจะสมเพชเวทนา สมน้ำหน้า สารพัดอย่าง แม่นบ่พี่น้อง เพราะฉะนั้นสาวน้ำเย็นก็เลยว่า การที่คนเฮาคอมเมนต์นี่มันมีหลากหลายเหลือเกินเนาะ แต่ถ้าเว้าถึงพ่อกานต์ชัยนี่ ลาวสิบอกได้เลยว่า ข้อยบ่เงิด ข้อยบ่แคร์ ลาวสิเว้าแบบนี้ ข้อยฮู้อยู่ว่าข้อยเฮ็ดหยังอยู่ คำนี้ลาวเว้า พี่น้อง ตั้งแต่สาวน้ำเย็นนี่ได้ฮู้จักอ้ายลาวมานี่ ลาวสิบอก ข้อยฮู้อยู่ว่าข้อยเฮ็ดหยัง อีหล่าบ่ พุ้น ข้อยเอาไว้เทิงหิ้งพุ้น ลาวสิเว้าแบบนี้ พี่น้อง ก็เลยว่าเห็นรูปแบบนี้ล่ะ มีความสุขพี่น้อง อยากสิบอกว่ามีความสุข แล้วก็หนึ่งรูป ล้านความหมาย ล้านความรู้สึกนะคะ หนึ่งแคปชั่น สยบทุกดราม่า เกี่ยวกับพ่อกานต์ชัยกับอีหล่าอุ๋งอิ๋งว่าซั้นเถาะพี่น้อง เอาเว้าสู่กันฟังเนาะพี่น้องเนาะ ส่วนผู้ใดสิคิดเห็นอีหยังจั่งใดนั่น ก็คอมเมนต์มาพี่น้อง บ่ว่ากัน คนเฮาคิดต่างกันได้ เห็นต่างกันได้พี่น้อง บ่ได้ว่าจักมิด สุดแล้วแต่พี่น้อง ขอบคุณค่ะ ที่ติดตามเป็นกำลังใจ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ